ఓకే నమస్తే స్టూడెంట్స్, ఈరోజు మనము ప్రీవియస్ క్వశ్చన్ని ప్రాఫిట్ అండ్ లాస్ లో ప్రీవియస్ క్వశ్చన్ ని డిస్కస్ చేయడం జరుగుతుంది. ఓకేనా? సో ఇఫ్ ఏ బాయ్ సెల్స్ ఏ బుక్ ఫర్ 450 and he makes loss 10%, so to gain 10% what should be the selling price? ఫస్ట్ ఏం చేశారంటే 450 కి అమ్మడం వల్ల 10% లాస్ అయింది. ఓకేనా? అయితే నాకు 10% గెయిన్ రావాలంటే ఎంతకి అమ్మాలి అని అంటున్నాడు. ఓకేనా? దట్ మీన్స్ సో ఇక్కడ 450 అంటున్నాడు. 450 ఎంత అంటున్నాడు? 10% లాస్ అంటున్నాడు. 100 minus 10% ఈక్వల్ టు 90%. ఈ 90% ఎంత అంటున్నాడు? 450 అంటున్నాడు. 10% గెయిన్ రావాలి అంటే 100 ప్లస్ 10 చేసినట్లయితే 110%. 110% కావాలి. ఇది క్రాస్ మల్టిప్లై చేసినట్లయితే 110 ఇంటూ 450 డివైడెడ్ బై 90. ఒక జీరో క్యాన్సిల్. 9 1 జా 9 5 జా 5 11 జా 55. ఓకే, సో 550 ఇస్ ద ఎస్పీ. ఓకేనా? 550 కమ్మడం వల్ల నాకు 10% గెయిన్ వస్తుంది. ఓకేనా? సో మరిన్ని షార్ట్ కట్ వీడియోస్ కోసం ఎస్ఎన్ఎస్ ఐ కన్నా నవోదయ యాప్ని డౌన్లోడ్ చేసుకోండి అండ్ మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఓకే, నమస్తే.